ครับ สวัสดีครับ เอฟซีที่ติดตามรับชมนะครับ มื้อนี้ก็มายามกุ้งแต่เช้าแล้วครับนี่ ก็ได้บ่หลายแล้วครับนี่ หาก็ได้ 10 กว่าลังครับนี่ กุ้งเต้น บางลังก็หลาย บางลังก็น้อยครับนี่ บางลังก็บ่หลายครับนี่ กุ้งนะ บ่อยากมีกุ้งซะครับ นั้น เก็ดมันน้ำเลิกครับ ครับ ลังใดปลาบู่เข้านี่ หั้นบ่อยากมีครับนี่ ปลาบู่เข้าน่ะ สิบ่มีกุ้ง มีแต่กะปูกับอันปลาบู่นี่ครับนี่ มันเข้าไปแล้วมันไปกินเนี่ยนะ มันกวนอยู่ใน ข้างนอกก็บ่เข้าหรอกครับ พวกปู พวกอันกุ้ง นี่ครับ ลังที่มันหลายนี่ มีแต่กุ้งอ่อยต้อยครับนี่ นี่นะครับ ลังที่มันหลาย เพราะหยัง มันบ่มีหยังเข้าไปกวนครับ มันก็ขาวอ่อนซ้อนนะครับนี่ เท่แล้วนะครับ ครับ บางลังมันเข้าหลายเด้อครับ ปูนี่ครับ ปูอะเยอะเยอะ นี่แหละครับ ปูที่ได้หลายครับ มีแต่ปูครับนี่ ครับ ลังนี้ก็ได้อยู่นี่ ขาวโมโละอยู่ครับนี่ ลังนี้ ครับ ราคาปู นี่ครับ เวลาเฮามายามตอนเช้า เฮามาเฮาเห็นป้อมนี่ ยกขึ้นได้ครับนี่ นี่ครับ ดึงสายนี่ขึ้นมา นี่ครับ ถ้ามันมี มันเข้าปนปลาบู่ครับ ตัวนี้ก็ได้ แตกอ้าโลดครับปลาบู่ นี่นะครับ มันสิมีปลาบู่นะครับ นี่ กุ้งอันนี้ นี่ครับ กุ้ง นี่ ติดอยู่ เขย่าก่อนครับ ครับ บางลังก็นี่ มีกะบ่หลายถึงขั้นอันนั้นหรอกครับนี่ ประมาณ 20 กว่าตัวนี่ บางลัง ครับ ลังนี้ก็พอใช้ได้นี่ หลายครับนี่ ถือว่าได้ถ้วยน้อยแล้วครับนี่ เกือบถ้วยน้อย มันอันนั้นครับ มันเป็นบางลังครับ ที่สิเข้านี่ ครับ ลังนี้ก็พอสมควรอยู่นี่ครับนี่ ก็ถือว่าใช้ได้อยู่ครับนี่ ก็หลายเติบแล้วครับนี่ ครับ ปนปลาบู่ครับ แบบสดๆ เด้อครับนี่ สดๆ บ่ได้อันเอไอเด้อครับนี่ สดแบบของจริงครับ เฮาต้องสั่นใส่คุครับ ขึ้นเรือแบบผมนี่ ก็สวัสดีครับ